দর্শক, এখন দুপুর 12টা বাজে, কোর্ট পয়েন্ট এলাকা, সিলেট। এই তো আমরা আজকে আবার সিলেটর বন্দর বাজার, লাল বাজার, মাছ বাজার দেখাইমু। এখন কোর্ট পয়েন্ট এলাকা থেকে একটু আটি আটি বাজারে যাই। ওই হলো দুর্গা কুমার পাঠশালা, অনেক পুরানা স্কুল, 1885 সনে স্থাপিত দুর্গা কুমার পাঠশালা স্কুলটা। বুঝলেন? যারা সিলেটি বিদেশ আছেন, তারা দেখিয়া এই অবস্থা হলো। ওই হাসান মার্কেট, 1959 সালে স্থাপিত হাসান মার্কেট। ভিতরে মার্কেট আর বাইরে কিছু দোকান আছে। মার্কেট, এদিকে হলো গিয়া ফলর বাজার, সিলেটের ফলর বাজার। এদিকে লেখা বন্দর যে ফলর বাজার আছে, বিভিন্ন ধরনের ফলর বাজার। এখনো বাজার পুরোপুরি শুরু হয়েছে না, মোটামুটি দুপুর থেকে বাজার শুরু হয়। আচ্ছা, আপনাদের আমি সবটাই দেখাই। দেখি একটু মাছ বাজারের দাম দেখাই দিব আপনাদের। একটা সাইডে দিই, দোকান এখনো বন্ধ দেখুন, 12টা বাজে, ওই দেখুন, 12টা বাজে, এখনো দোকান বন্ধ, মাত্র দোকান খুলরা। আমি এদিকে রমজান মাস চলের তো, রমজান মাস চলের, সিলেটি মানুষ একটু বেলা করি ঘুম থাকি উঠইন। আস্তে আস্তে দোকান খুললে মানুষজন নাই, দেখো রাস্তা ফাঁকা হলো, মানুষজন নাই। দুপুরের পরে একটু মানুষ হইবা, আর হইবা একেবারে ইফতারির পরে, তখন আটার জায়গা থাকতো না। এই যে একটা মাছ। লেবু কত করি ভাই? লেবু কত করিয়া? 80 টাকা। আর এগুলো কত করিয়া? আচ্ছা, এইটার মাজন নাই না নি? না। আচ্ছা। তো 80 টাকা লেবু। রমজান মাসে তো নাকি লেবুর দাম একটু বেশি। দোকানটা খুলরা। একদম 150, একদম 150। মিত্রদি বাজার। আমরা মাছ বাজার দুই দিকে যাই, লাল বাজার। এই লেবু কত করি ভাই? লেবু আইছে না এখনো, পরে আইছে না। পরে আইব। কোনটা কত করি আর? এটা ভাই 150 টাকা পিস। 150 টাকা পিস। আর সাতকরা কত বেচরা? সাতকরা আলি 300 টাকা। 300 টাকা পিস। ভালোটা। 300 টাকা। আটকা জায়গাটা। ভিতরে মাছ বাজার একটু দেখি, আপনার মাছ বাজার দেখাই, লাল বাজার মাছ বাজার। লাল বাজার, মাছ বাজার, এগুলো পুরা বাজার। মানুষজন কম, আস্তে আস্তে বাজার জমবো। আমি সামনে দিয়ে গিয়া ঢুকি। আমি আজকে বাজারের পিছন দিকে ঢুকছি। লাল বাজার, মাছ বাজার। ও ভাই, পিছন দিয়ে ঢুকলাম আজকে। বড় ভাই, আসসালামু আলাইকুম। ভাই, আসসালামু আলাইকুম, আছইন ভালা? আলহামদুলিল্লাহ। কিতা মাছ আনছইন আজকে? ও গোয়াল মাছ, আইর মাছ, রুই মাছ। গোয়াল, আইর। গোয়াল তো বড় বড় গোয়াল। কত করিয়া গোয়াল? 850। এটা 2-2.5 কেজি অইবো নি? 3 কেজি। 3 কেজি অইবো। দাম সস্তা এখন। 850, দাম সস্তা। আর আইর কত করিয়া? আর 700। 700 টাকা করিয়া আইর। আইর কিতা 1 কেজি, 1.5 কেজি অইবো নি? ও 1 কেজি 800 গ্রাম। 1 কেজি 800 গ্রাম। আর রুই কত করি বেচরা? রুই 450। 450। এটা আমরা সিলেটের মাছ। সিলেটের মাছ। অন্য আবার রুই কম। আচ্ছা, আর এগুলো কত করিয়া? রুই 1000 টাকা। 1000 টাকা কেজি। সবও সিলেটের। আনইন কই থাকি মাছ? লামাকাজি। লামাকাজি থাকি আনইন। অনেক বড় বড় আইর আছে। মাছের বাজার এখন স্বাভাবিক তুলনায় কম। মাছের দাম কেমন এখন? স্বাভাবিক তুলনায় কম। স্বাভাবিকের তুলনায় দাম কম। রমজান মাস উপলক্ষে মাসে এক বেলা খায়, হ্যাঁ। অল্প অল্প নেয়। অল্প অল্প নেয়। জি, এই জন্য বাজার চাহিদা একটু কম। চাহিদা কম। আচ্ছা, thank you ভাই। ওদিকে দেখাই আরো। বড় ভাই, গুলশা কত করিয়া? আচ্ছা, বড় ভাই ব্যস্ত। ওদিকে দেখো মাছ আছে, এক মাছ। এই কারে ও ভাই? ভালা আছেন? ওই ভালা। কোনটা কত করিয়া? কোন দিন আইলা? আইলাম তো 3-4 দিন হইছে। তুমি কত করিয়া? 650। 650। আর ফলি কত? 500। 500। ফুটা কত করিয়া? 300। 300। এগুনটা কত করিয়া? 500। 500। এই সুন্দর সুন্দর মাছ। ঠিক আছে। অনেক সুন্দর। হ্যাঁ, thank you. ওদিকে দেখি আরো মাছ আছে দর্শক। দেখাই আপনারে। ভাই, ভালা নি? আরে ভাই, ভালা নি? ভালা। ভালা আছেন? ওই, ওই। এগুনটা কত করিয়া? ওই। এটা কম আছে দাম, 800 করে। 800 করি। আর এগুলো কত? এই আইর কত? আর এটা 1200 করে, 1200-1300। 1200-1300। 100 দিলাম। 100 দিলাম। আইর 1200-1300। ওই, ওই। আর এগুলো কত করি আছে? 500 টাকা, 550 টাকা। গুলশা মাছ। আইর 4 কেজি ওজন, না নি? আর গোয়াল কত করি? গোয়াল 800 টাকা কেজি, 2 কেজি, 2.5 কেজি সাইজ। আর এই কত? ভোলা মাছ 400 টাকা কেজি। 400 টাকা কেজি। আর তো ভাই ভালা আছেন? হ্যাঁ ভাই, ভালা রে। ভালা। ওকে। ভালা আছেন? ওই, আছি ভালা। ওদিকে দেখলাম। জি? ওই, না, আজকে গেছি না বাবা। এখন দেখা। কত করিয়া? 500 টাকা কেজি, ভ্যারাইটিস মাছ। 500 টাকা ভ্যারাইটিস মাছ। লালবাজার অবস্থা লাগছে। এই মাছ। এদিকে দেখো তো মাছ আছে। এদিকে ইলিশ আছে, প্রচুর মাছ আছে। এদিকে ইলিশ আছে। বড় ভাই, আসসালামু আলাইকুম। ইলিশ কেমন দাম? ইলিশ কেজি 800 টাকা। 800 টাকা। কিন্তু কয়টা কেজি হইব? 3টা কেজি। 3টা কেজি, 800 টাকা। আর বড়গুলা নাই নি? বড় আছে নি? বড় আপনার আছে 1 কেজির উপরে আছে। 1 কেজির উপরেগুলা কত? 1 কেজির উপরে একটা আছে আপনার 2200 টাকা। 2200 টাকা। কই দেখা যাবো নি একটু? এই এখানে। ও আচ্ছা, একটু দেখিলাই। আচ্ছা, 1 কেজির উপরেগুলা 2200 টাকা। আচ্ছা, thank you ভাই। লোকাল মাছ আছে, চিংড়ি মাছ আছে, দেখেন। বড় বড় চিংড়ি আছে। এটা 750, এটা 800। এটা একটু বড় নাকি? 750 আর 800। রূপচান্দা। এই চিংড়ি কত করি ভাই? কেজি তো 10টা, এটা 12টা। চিংড়ি কত করিয়া? চিংড়িটা 1000 টাকা কেজি। 1000 টাকা কেজি। বিভিন্ন সাইজের চিংড়ি আছে, বিভিন্ন রকমের দাম। এদিকে মাছ এখনো আইছেন না মানুষ, মাছ। বাজার কত করিয়া বড় ভাই? ঠিক আছে। শিং কত করি বেচছে ভাই? 300। 300। শিং 300 টাকা। ও, আরে ভাইর কাছে একটু মাততে। ভাই, আসসালামু আলাইকুম। এটা কত? চিতল কেজি 1000। 1000 টাকা চিতল। আর রুই মাছ? 500 টাকা কেজি। 500 টাকা। জিতা মাছ তো দেখি। জি, জিতা। জিতা মাছ। চিতলটা কয় কেজি হইব? 5 কেজি। 5 কেজি ওজন। 1000 টাকা কেজি। আর রুই মাছ, জিতা রুই, 500 টাকা। আর ইয়ে কত করে? চিংড়ি 800 টাকা কেজি। সিলেটি নি? সিলেটি মাছ। নদীর? খুলনা, খুলনা। খুলনা? ও আচ্ছা, খুলনার মাছ। খুলনার মাছ। কাতলটা কত? কেজি 500। কেজি 500 টাকা কাতল। মাছ এখন বাজে 12টার উপরে বাজে, কিন্তু এখনো মাছ আইছে না, ওদিকটা খালি। এখনো মাছ পরে আইব, আস্তে আস্তে, আস্তে ধীরে আইব। আস্তে ধীরে আইব। 1টা 1:30টার দিকে বাজার বইব পুরা। পুরা বাজারও খালি, আস্তে আস্তে মাছ বইব। ভাই, আসসালামু আলাইকুম। ইয়ে কত করিয়া? ভাই, কত করিয়া ভাই? 250 টাকা কেজি, ও 150 টাকা কেজি। আচ্ছা, বাইরে দেখি লাগে, অত সস্তা মাছ, অত সস্তা মাছ। ভাই, রমজান মাস চলে, একটু কইলাউক্কা আবার। রমজান মাস, আমারে কইয়া দাড়ি আছে, আর মাথার টুপি। আমারে কইয়া দেন, আপনিও কইলাউক্কা। হ্যাঁ? মা, লাইভর কিন্তু। হ্যাঁ, কইয়া দিবি, দূর, দাও, দাও। কিলা কই না যেন। না, তার মা। কেজি আপনি 1000 টাকা দিয়ে 1200 টাকা। 1000 টাকা, 1200 টাকা। মানুষে তো জানোই, বুঝোই। না, বিদেশ থেকে আপনি কইতা কোন দেও গা, আমারে আমি দিলাই। 1000, 1200 টাকা। 250 আর 150 কইছি। আর পুটি কত করিয়া? পুটি 500 টাকা। পুটি 500 টাকা। আর শোল কত করি বেচরা? 850। 850। কেজি 600। কেজি 600। পৌঁছে আপনার আমরা। আচ্ছা। Thank you, thank you ভাই। কোন চ্যানেল? কোন চ্যানেল? অবাক দুনিয়া ইউটিউব চ্যানেল। আর ওইদিকে কিছু আইর আছে। আইর আপনার নি ভাই? আইর আপনার নি? আচ্ছা। বড় দুইটা গোয়াল বইছে, ওদিকে আছে, দেখলে একটু। ভাই, আসসালামু আলাইকুম। এই আইরটা কত? আইরটা কত রে বড় ভাই? 1200 টাকা কেজি। 1200 টাকা। আর গোয়ালটা কত? 1050 টাকা কেজি গোয়াল। এগুন কত করিয়া? 700 টাকা কেজি। কোনো একটা বড় গোয়াল দেখলাম, বড় গোয়ালটা কত? 800 টাকা কেজি। মোটামুটি 1200, 700, 800, ওরকমও দাম। ট্যাংরা মাছ বাজার। একদম খালি, মানুষ নাই। এদিকে দেখুন, এদিকে কত করি বড় ভাই? কিতা ভাই, 1000। 1000। গোয়ালটা কত? 950। অনেক সুন্দর মাছ। আর যেগুন হাজাইরা, এগুন কত করিয়া? সমান 1000। আর এগুন তো বাছা না লারিয়া? লারিয়া, লারিয়া, 1200 টাকা। 1200 টাকা কেজি লারিয়া। আর এগুন পাবদা কত করিয়া? দেশি পাবদা ভাই, কেজি 600। খুব সুন্দর টেংরা। টেংরাগুলা কত করি ভাই? 600। পাঁচমিশালি। কি পাঁচমিশালি? 500। 500। মিনিগুলা কত? 600। সুন্দর মাছ। তেলাপিয়া কত বেচরা? 200 টাকা। 200 টাকা। মাছ বয়, বাজার বয় কোন সময়? আস্তে আস্তে বয়। কয়টা পর্যন্ত চলবো? রমজান মাস তো আপনার। রাইত পর্যন্ত চলবো? জি। রাইত পর্যন্ত চলবো। বড় গোয়াল আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, চাচা, ভালা আছেন? আছেন ভালা? জি, ওই। ধরা লাগবো নি আমার? ওই। কইলউক্কা। হ্যাঁ, লাগতো না, লাগতো না, কইলউক্কা। গোয়াল কত করিয়া? গোয়াল আপনার 1200 টাকা কেজি। মাছ তো নষ্ট হইছে। কয় কেজি ওজন? এগুলো 10 কেজি আন্দাজ আছে। 10 কেজি? মাছ তো দাম কম, কাস্টমার কম। কাস্টমার কম? জি, জি। অনেক কাস্টমার। আর ইয়ে কত করি? এটা 700 টাকা কেজি। 700 টাকা? ও, গুলশা ট্যাংরাটা হইছে 1000। 1000। পাবদা 350। আর রূপচান্দা কত করি? ও 700, ওগুলো 1300। ওগুলো কাঁচা আর ওগুলো ফ্রিজি। 1300। আর ওগুলো হইলো গিয়ে 700। 700, জি। কাঁচা 1300। ইছা কত কইরা? 800, ওগুলো 700। ওগুলো 1000। 1000 টাকা। আমারও দোকানটা। আচ্ছা, ওই দোকান দেখাই দিলাম। আর এমনি রেট চার্টও আছে। ও দেখি না, দাম, ফোন নাম্বারও আছে, পুরা রেট চার্টও আছে, কোন মাছের কত দাম, সব রেট আছে। লালবাজার না নি? জি, জি, লালবাজার। লালবাজার, বন্দর, লালবাজার। বড় গুলশা আছে। বড় গুলশা। বড় গুলশা। এটা কোন জায়গার গুলশা? এগুলো কুড়ির মাছ। কুড়ির মাছ? জি। আপনারা আনেন কোথা গিয়া? আমরা তো আনি বিল থেকে। বিল থাকিয়া? সব সিলেটের মাছ না নি? জি, জি। না, জিতা মাছ? জি, সব জিতা লড়ে। খুব সুন্দর। আচ্ছা, আচ্ছা, thank you. আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারা কি দোয়া করবা? জি, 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 জি। শিওর। দেখরা দর্শক, খুব সুন্দর মাছ। খুব সুন্দর মাছ। মাছ খুব সুন্দর কইরাম। দাও দাম। আপনি কত করি বেচরা? 300 করি। 300। আজকে লালবাজার মাছ বাজার, লালবাজার লেখা আছে, লালবাজার মাছ বাজার। বাজার আস্তে আস্তে বড়, এখনো পুরা বইছে না। ওইদিকে মুরগি, খাসি, গরু সব কিছু আছে এদিকে। এদিকে পান, সুপারি, লেবু, সিলেটের লেবু। লেবু কত করি ভাই? আচ্ছা। মালিক আছেন না রে? ও, মালিক নাই। আচ্ছা, লেবু আছে, মালিক নাই। দর্শক, বন্দর বাজার। ভিডিও ভালো লাগলে লাইক দিবা, একটা কমেন্টস করবা, আর চ্যানেলটা একটু সাবস্ক্রাইব করবা। কাটলো আইও, আমও আছে। আমর মুকুল, সবউ বেচা অয়, কোনো কিছু বাদ নাই। ঢেঁড়স। আমর মুকুল নি ভাই? আমর মুকুল বিক্রি অয়। ভাই, আম কত করিয়া বিক্রি অয়? আম কত করি বেচরা? আম 170। 170 আম, কাঁচা আম। 180 টাকা। কত করি? আমি দাম। অনেক দাম, দাম দিয়া তিন তিন আনছিল, তার লাগি আরো বেশি দাম। এটা নিবা? আচ্ছা, না, এটা দেখি।